హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది మా కొత్త యూట్యూబ్ ఛానల్ ఫ్యామిగో వ్లాగ్స్. మా ఛానల్లో ట్రావెల్, ఫ్యామిలీ ట్రిప్స్, హిడెన్ ప్లేసెస్, ఫుడ్, అడ్వెంచర్స్, డైలీ రొటీన్ ఇంకా చాలా వీడియోస్ వస్తున్నాయి. సో కాబట్టి వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఇంకా మా ఫ్యామిగో వ్లాగ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈరోజు మనం తమిళనాడులోని అందమైన హిల్ స్టేషన్ కూనూర్ రైల్వే స్టేషన్లో ఉన్నాం. ఈరోజు మనం కూనూర్ టు ఊటీ టాయ్ ట్రైన్ జర్నీ చేయబోతున్నాం. ఫ్రెండ్స్, ఈ టాయ్ ట్రైన్ని నీలగిరి మౌంటైన్ రైల్వే అని కూడా పిలుస్తారు. బ్రిటిష్ టైంలో కన్స్ట్రక్ట్ చేసిన ఈ రైల్వే 1899లో మెట్టుపాలెం నుండి కూనూర్ వరకు మాత్రమే ఉండేది. తర్వాత 1908లో ఊటీ వరకు పొడిగించారు. సో ఇంత ప్రత్యేకమైన ఈ రైల్వేస్ ని యునెస్కో వరల్డ్ హెరిటేజ్ సైట్ గా గుర్తించింది. ప్రపంచంలోనే ఎత్తైన అందమైన మౌంటైన్ రైల్వే జర్నీలో ఇది కూడా ఒకటి. మేము ఈ టికెట్స్ ఐఆర్సిటిసి యాప్ ద్వారా ముందుగానే బుక్ చేసుకున్నాం. సో మీరు కూడా వీకెండ్స్ లేదా హాలిడేస్ టైంలో రావాలనుకుంటే అట్లీస్ట్ 2 to 3 వీక్స్ ముందే బుక్ చేసుకుంటే మంచిది. టికెట్స్ చాలా త్వరగా అయిపోతాయి. ఫ్రెండ్స్, టికెట్ దొరకకపోతే కొన్నిసార్లు స్టేషన్లో కరెంట్ బుకింగ్ లేదా క్యాన్సిలేషన్ సీట్స్ దొరికే అవకాశం ఉంటుంది. బట్ అది కూడా 50-50 ఛాన్సెస్. సో నన్ను అడిగితే మీరు ఐఆర్సిటిసి యాప్లో 2 to 3 వీక్స్ ముందు బుక్ చేసుకోవడం బెటర్. అలా కాకపోయినా మీరు నెక్స్ట్ డే ట్రైన్కి బుక్ చేసుకోవాలనుకుంటే స్టేషన్కి 1 day ముందు వెళ్ళి 1 to 2 మధ్యలో అక్కడ మీరు లైన్లో నిల్చొని బుక్ చేసుకోవాల్సి వస్తుంది. సో దానికంటే మీరు బెటర్ 2 to 3 వీక్స్ ముందే ఐఆర్సిటిసి యాప్లో బుక్ చేసుకోండి. సో దానికి కూడా ఒక చిన్న టిప్ ఏంటంటే ఐఆర్సిటిసి యాప్లో 2 to 3 AM మధ్యలో మీరు బుక్ చేసుకుంటే 99.9% టికెట్స్ కన్ఫర్మ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. ఫ్రెండ్స్, కూనూర్ నుండి ఊటీ ఫస్ట్ ట్రైన్ మార్నింగ్ 7:45కి స్టార్ట్ అవుతుంది. నెక్స్ట్ 8:20, 10:40, 12:35, 12:55 అండ్ లాస్ట్ ట్రైన్ వచ్చేసి 4కి ఉంటుంది. సో మేము బుక్ చేసుకుంది 12:35 ట్రైన్. ఈ టాయ్ ట్రైన్లో ఫస్ట్ క్లాస్, సెకండ్ క్లాస్ అండ్ జనరల్ కోచెస్ ఉంటాయి. నన్ను అడిగితే ఫస్ట్ అండ్ సెకండ్ క్లాస్ బుక్ చేసుకోవడం చాలా బెటర్. ఫస్ట్ క్లాస్ వచ్చేసి 365 రూపీస్ పర్ పర్సన్, సెకండ్ క్లాస్ వచ్చేసి 160 రూపీస్ పర్ పర్సన్. ఇప్పుడు ఈ టాయ్ ట్రైన్ గురించి కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్. ఈ రైల్వే లైన్ బ్రిటిష్ టైంలో కంప్లీట్ అయ్యింది. ఆల్మోస్ట్ 100 years హిస్టరీ ఉంది ఈ రైల్వే లైన్కి. వరల్డ్ వైడ్ నుండి టూరిస్ట్ వచ్చి ఎంజాయ్ చేస్తారు. ఈ ట్రైన్ నీలగిరీస్ మౌంటైన్ మధ్యలో నుండి వెళ్తుంది. అందుకే దీనికి ప్రత్యేకమైన గుర్తింపు వచ్చింది. ఇంకా ట్రైన్ గురించి చెప్పాలంటే చిన్న చిన్న కంపార్ట్మెంట్స్ ఉంటాయి, కానీ చాలా క్యూట్గా ఉంటాయి. అందుకే దీనిని టాయ్ ట్రైన్ అంటారు. ప్రతి కంపార్ట్మెంట్లో పెద్ద పెద్ద విండోస్ ఉంటాయి. జర్నీ మొత్తం బాగా కనిపించడానికి ఇలా డిజైన్ చేశారు. 2 sides టీ ఎస్టేట్స్ కనిపిస్తాయి. పచ్చదనంగానే ఉంటుంది మొత్తం. టీ ఎస్టేట్స్ మధ్యలో రోడ్స్, ఇలాంటి వ్యూస్ సిటీలో ఎక్కడ కనిపిస్తాయి చెప్పండి? మనం రోజు చూసే ట్రాఫిక్, హారన్స్, ఈ బిజీ లైఫ్లో ఇవన్నీ చూడగలమా? కూనూరు నుండి ఊటీ వెళ్ళే దారిలో చాలా అందమైన స్టేషన్స్ వస్తాయి. ప్రతి స్టేషన్కి తనదైన అందం ఉంటుంది. చిన్న చిన్న ప్లాట్ఫామ్స్, పూల మొక్కలు, కొండల మధ్యలో ఉన్న స్టేషన్ బోర్డ్స్ అన్నీ కలిసి ఒక సినిమా సెట్ లాగా అనిపిస్తాయి. ఊటీ టీకి చాలా ఫేమస్. ఇక్కడ పండే టీ ప్రపంచవ్యాప్తంగా ఎక్స్పోర్ట్ అవుతుంది. కొండల మీద వరుసగా కనిపించే టీ ప్లాంటేషన్స్ చూడడానికి చాలా అందంగా ఉంటాయి. నిజం చెప్పాలంటే మేము ఊటీకి రాకముందు చాలా యూట్యూబ్ వీడియోస్ చూసాం, కానీ రియల్గా ఈ జర్నీ చేయడం మాత్రం వేరే లెవెల్ ఎక్స్పీరియన్స్. వీడియోలో చూసిన దానికంటే రియాలిటీగా ఇంకా అందంగా ఉంది. ఇప్పుడు ట్రైన్ మెల్లగా కొండల మధ్యలో తిరుగుతూ వెళ్తుంది. ప్రతి టర్న్ దగ్గర ఒక కొత్త వ్యూ కనిపిస్తుంది. కొన్ని చోట్ల టనల్స్ కూడా వస్తాయి. టనల్ బయట నుండి వచ్చిన ప్రతిసారి కూడా సీనరీ వెల్కమ్ చేయడం ఈ రూట్ స్పెషాలిటీ. ఒక్కసారి మబ్బుల దగ్గరికి వచ్చినప్పుడు మనం మేఘాల మధ్యలో ప్రయాణిస్తున్నామా అనిపిస్తుంది. ఆ ఫీలింగ్ మాత్రం వర్డ్స్లో చెప్పలేం, ఎక్స్పీరియన్స్ చేయాల్సిందే. ఫ్యామిలీతో ఇలాంటి జర్నీస్ చేస్తే ఇంకా స్పెషల్. ఫొటోస్ తీసుకోవడం, వీడియోస్ రికార్డ్ చేయడం అన్నీ బాగుంటాయి, కానీ ఆ మూమెంట్ని ఎంజాయ్ చేయడం మాత్రం ఇంకా బాగుంటుంది.
మా ఫ్యామిలీకి ఈ ట్రిప్ లైఫ్ లాంగ్ గుర్తుండిపోయే మెమరీగా మిగిలిపోతుంది. ఇప్పుడు మనం రూట్లో వచ్చే స్టేషన్స్ గురించి మాట్లాడుకుందాం. మొదటిగా విల్లింగ్టన్ స్టేషన్ వస్తుంది. ఇక్కడ ఇండియన్ ఆర్మీ ట్రైనింగ్ సెంటర్స్ చాలా ఫేమస్. స్టేషన్ దగ్గర మిలిటరీ అట్మాస్ఫియర్ కనిపిస్తుంది. తర్వాత అర్వకాదు స్టేషన్ వస్తుంది. చుట్టూ మొత్తం పచ్చకొండలు, యూకలిప్టస్ చెట్లు, ఫ్రెష్గా ఉండే క్లైమేట్ చూడడానికి చాలా ప్లీజెంట్గా ఉంటుంది. ఆ తర్వాత కెట్టి స్టేషన్ వస్తుంది. ఇది నీలగిరీస్లోనే చాలా అందమైన వ్యాలీస్లో ఒకటని చెప్తారు. విండోస్ దగ్గర కూర్చొని చూస్తే మాత్రం గ్రీన్ కార్పెట్ వేసినట్టు ఉంటుంది. ఫోటోగ్రఫీ లవర్స్కి ఇది హెవెన్లా ఉంటుంది. తర్వాత లౌడేల్ స్టేషన్ వస్తుంది. చాలా పీస్ఫుల్గా ఉండే స్టేషన్. మూవీ షూటింగ్స్ కోసం కూడా ఈ ప్లేస్ చాలా ఫేమస్. అక్కడ ఉన్న సైలెన్స్, నేచర్ రెండు కలిసి ఒక బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఇస్తాయి. లౌడేల్ దాటితే మన డెస్టినేషన్ ఊటీ వచ్చేస్తుంది. ఫ్రెండ్స్, ఈ ట్రైన్ ఇంకా ఫేమస్ అవ్వడానికి ఇంకో రీజన్ కూడా ఉంది. చాలా సినిమా షూటింగ్స్ అయ్యాయి. ఫ్రెండ్స్, ఈ ట్రైన్ ఇంత ఫేమస్ అవ్వడానికి ఇంకో రీజన్ కూడా ఉంది. చాలా మూవీ షూటింగ్స్ ఇక్కడ జరిగాయి. మీకు అందరికీ తెలిసిన బాలీవుడ్ సూపర్ హిట్ సాంగ్ చయ్య చయ్య గుర్తుందా? షారుఖ్ ఖాన్ ట్రైన్ మీద డ్యాన్స్ చేసిన ఆ ఐకానిక్ సాంగ్, ఆ సాంగ్ షూటింగ్ కూడా నీలగిరి మౌంటైన్ రైల్వే రూట్లోనే జరిగింది. ఆ తర్వాత ఈ ట్రైన్ వరల్డ్ వైడ్గా ఇంకా ఫేమస్ అయ్యింది. తమిళ్, తెలుగు, హిందీ మూవీస్లో ఊటీ, కూనూర్ లొకేషన్స్ రెగ్యులర్గా కనిపిస్తూనే ఉంటాయి. ఎందుకంటే ఇక్కడ ఉండే క్లైమేట్, మబ్బులు, టీ ఎస్టేట్స్, మౌంటైన్స్ అన్నీ కలిసి సినిమా షూటింగ్కి పర్ఫెక్ట్ బ్యాక్డ్రాప్లా ఉంటాయి. ఒకవైపు టీ ఎస్టేట్స్, ఇంకోవైపు మబ్బుల్లో కనిపించే కొండలు, మధ్యలో మన టాయ్ ట్రైన్ మెల్లగా వెళ్తుంటే సినిమా చూస్తున్నామా లేదా నిజంగా ప్రయాణం చేస్తున్నామా అని డౌట్ వస్తుంది. ఇక్కడ ఎయిర్ కూడా చాలా ఫ్రెష్గా ఉంటుంది. హైదరాబాద్, చెన్నై లాంటి సిటీస్లో వినే హారన్ సౌండ్స్ ఇక్కడ ఉండవు. ట్రైన్ సౌండ్, బర్డ్ సౌండ్, గాలి సౌండ్ అంతే. అదే ఈ జర్నీకి స్పెషల్గా మార్చేస్తుంది. ఫ్రెండ్స్, ఫోన్లో రీల్స్ చూస్తూ టైం వేస్ట్ చేయడం బదులు ఒక్కసారి ఈ టాయ్ ట్రైన్ జర్నీ చేయండి. 1 నెల రోజులు స్టేటస్ పెట్టుకునేంత కంటెంట్ దొరికేస్తుంది. ఇంకో ఫన్నీ విషయం ఏంటంటే ఈ ట్రైన్ స్పీడ్ చూసి టెన్షన్ పడకండి. ఇది బుల్లెట్ ట్రైన్ కాదు, చాలా బ్యూటిఫుల్ ట్రైన్. స్పీడ్ కోసం కాదు, సీనరీ కోసం వచ్చాం. ట్రైన్ ఎక్కే ముందు అందరూ మాట్లాడుతున్నారు. ఇప్పుడు అందరూ విండోస్ బయట చూస్తున్నారు. నేచర్ ముందు మొబైల్ కూడా ఓడిపోయింది. ఫ్రెండ్స్, నిజంగా చెప్పాలంటే ఇలాంటి ప్లేసెస్కి వచ్చినప్పుడు మనకి ఒక విషయం అర్థమవుతుంది. డబ్బు సంపాదించడం ఒక విషయం, కానీ మెమొరీస్ సంపాదించుకోవడం ఇంకో విషయం. ఈ జర్నీ మాత్రం లైఫ్ లాంగ్ మెమరీగా మిగిలిపోతుంది. ఈ వ్యూస్ చూస్తుంటే ఇంటికి వెళ్ళాలనిపించడం లేదు, కానీ ఈఎంఐస్ గుర్తొస్తున్నాయి. ఇక్కడ వెదర్ ఎంత ఫాస్ట్గా మారుతుందో చెప్పలేం. ఇప్పుడే సన్ గ్లాసెస్ పెట్టుకుంటాం, అప్పుడే చలి పెట్టేస్తుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మా ఛానల్ పెరిగితే మేము ఇంకా ట్రిప్స్ చేస్తాం. మేము ఇంకా ట్రిప్స్ చేస్తే మీరు ఇంకా వీడియోస్ చూస్తారు. ఊటీకి రావడం ఈజీ, కానీ ఇక్కడ నుండి వెళ్ళడం మాత్రం చాలా కష్టం. ఎందుకంటే మన మనసు ఇక్కడే ఉండిపోతుంది. అంతే ఫ్రెండ్స్, ఇలా మా కూనూరు నుండి ఊటీ టాయ్ ట్రైన్ జర్నీ కంప్లీట్ అయ్యింది. నిజంగా చెప్పాలంటే ఈ జర్నీ మా ఫ్యామిలీకి చాలా స్పెషల్. ఈ అందమైన వ్యూస్, చల్లటి వాతావరణం, కొండ మధ్యలో ఈ టాయ్ ట్రైన్ ప్రయాణం, ఇవన్నీ మా జీవితంలో మర్చిపోలేని జ్ఞాపకాలుగా మిగిలిపోతాయి. ఈ వీడియో ద్వారా మీరు కూడా మాతో పాటు ఈ జర్నీ చేసిన ఫీలింగ్ వచ్చిందని ఆశిస్తున్నాను. ఇది మా ఛానల్ ఫ్యామిగో వ్లాగ్స్లో ఫస్ట్ వీడియో కాబట్టి మీ సపోర్ట్ మాకు చాలా ముఖ్యం. వీడియో నచ్చితే ఒక లైక్ కొట్టండి, మీ ఫ్రెండ్స్ మరియు ఫ్యామిలీతో షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. ముందు ఇంకా చాలా ట్రావెల్ బ్లాగ్స్, ఫ్యామిలీ మూమెంట్స్, హిడెన్ ప్లేసెస్, ఫుడ్ వీడియోస్ మీకోసం తీసుకురాబోతున్నాం. మీ ఒక్క సబ్స్క్రైబ్ మాకు చాలా మోటివేషన్ ఇస్తుంది. కాబట్టి ఇప్పుడే సబ్స్క్రైబ్ చేసి ఫ్యామిగో వ్లాగ్స్
ఫ్యామిలీలో భాగం అవ్వండి. మళ్ళీ ఇంకో కొత్త ట్రిప్‌లో, ఇంకో కొత్త వీడియోతో మీ ముందుకు వస్తాం. అంతవరకు జాగ్రత్తగా ఉండండి, హ్యాపీగా ఉండండి. ఫ్యామిగో వ్లాగ్స్ నుండి సైనింగ్ ఆఫ్. బాయ్ బాయ్. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్.